ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ރައްދުކުރަމުން މިއަދުވެސް އަޅުގަނޑު ބައްދަލުކޮށްލީ ހަނދާނުން ތަންކޮޅެއް މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކު. މިއަދު އަޅުގަނޑުގެ މެހެމާނަކީ ދައުލަތަށް ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފަ ބޭފުޅެއް، މިހާރު ރިޓަޔާ ކުރައްވާފަ ވަނީ. ތަފާތު އެކި ދާއިރާތަކުގަ، ވުޒާރާތަކުގަ، ޑިޕާޓްމަންޓްތަކުގަ ޚިދުމަތް ކުރައްވާފަ ބޭ. އަދި މީގެ އިތުރުން ސްޓޭޖް ތަމްސީލާ ފިލްމްގަ ހަރަކާތްތެރިވެފަ ބޭފުޅެއް. ވަރަށް ޚާއްޞަ ބޭފުޅެއް. އާދެ، ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ. ކިހިނެއްތޯ ހާލު ސައްތާރު؟ ހާލު ހަމަ ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. އެހެންތޯ؟ ސައްތާރު ބައްދަލު ވަރަށް އުފާވެއްޖެ، ވަރަށް ދުވަސް ވެއްޖެ ދެއްތޯ މި ބައްދަލުވިޔަސް. މި ކޮވިޑުގެ ދުވަސްވަރު ވީމަ ދެން ވަރަށް އެހެން ނުތޯ؟ އެހެން ކަހަލަ ގޮތަކަށް ދާނީ. ސައްތާރު ބަލިވެސް އުޅުއްވި ދެއްތޯ މި ދޭތެރޭ ވަރަށް. އުޅުނީ، އުޅުނީ. ﷲގެ ރަޙްމަތުން ދެއްތޯ ސަލާމަތް ކުރައްވާ. ސައްތާރު މިއަދު އަޅުގަނޑު ބައްދަލުވީމަ އެބުނި ވަރަށް ގިނަ ވާހަކަ ދައްކާލަން. އިނގޭތޯ؟ ހިނގަވާ އަޅުގަނޑާ އެކުގަ ކުޑަކޮށް މި ވާހަކަ ދައްކާލަމާ. މި ސައްތާރު ފުރަތަމަ އަޅުގަނޑަށް މި ފެނުނީ އަޅުގަނޑުގެ ހަނދާނުގަ ދެން އައިޑީ ކާޑު ޔުނިޓުން ދެން އެކި ދިމަދިމާލު. ދެން އެކަމް ސައްތާރުގެ ޚިދުމަތް ފެށިފަ އޮންނާނީ އެއަށްވުރެ މާ ކުރިން ދެއްތޯ؟ ވަރަށް ކުރީގަ. ކިހާ ދުވަސްވަރެއްގަތޯ ސަރުކާރު ޚިދުމަތް؟ 1958ގަ. އެހެންތޯ؟ 1958 ކޮންތަނެއްގަތޯ މި ފެއްޓެވީ؟ އަޅުގަނޑު ފުރަތަމަ ވަޒީފާ ދެއްވީ މާލޭ މުނިސިޕަލިޓީ. އެހެންތޯ؟ ދެ ނަންބަރު ކާތިބުކޮށް. މުނިސިޕަލިޓީ މި ވަދެވިގެންވީ ކިހިނެއްވެގެންތޯ އޭރުގަ؟ އެއީ ވީގޮތަކީ ސަރުކާރުން ކުރެއްވި އިޢުލާނެއް އޭރު. އޭރު ބޮޑުވަޒީރަކަށް ހުންނެވީ މި ސުވައްމުލައް މި ފަހަމްދޭ ކަލީފާ. އާދެ، އާދެ. އޭރު ކުރެއްވި އިޢުލާނެއް، އެ ކުރެއްވި އިޢުލާނުގަ އޮންނަނީ ކާތިބުކަމަށް ކިރިޔާވެސް ފުދޭވަރު މީހުން ތިބިނަމަ، ޗިޓީ ފޮނުވާށޭ. ދެން އަޅުގަނޑު ބައްޕަ އަޅުގަނޑު ކާރީގަ އެ ބުނުއްވި ރަނގަޅު ކަމެކޭ މި ޗިޓީ ލާށޭ. ދެން އަޅުގަނޑު ޗިޓީ ލީ، ޗިޓީ ލީމަ ގެންދިޔަ އިމްތިހާނަކަށް، އިމްތިހާނު ފާސްވީމަ. އެހެން. ދެން ކޮން ތަނަކަށްތޯ ދެން ބަދަލުވީ؟ ދެން ބަދަލުވީ ހުދު އަތޮޅު އޮފީހަށް. ކިހިނެއް ހާދަ ހިސާބަކަށް ތި ނައްޓާލެއްވީ؟ އަޅުގަނޑު އަބަދުވެސް ކުޑައިރު ދަތުރު ކުރާ ހިތްވޭ. ދަތުރު ކުރާ ލިބުނި ގޮތެއް ލިބުނީމަ ދެން ދަތުރު ދީ. އެހެންތޯ؟ ދެން އޮޑިއަކަށް އެރިޔަސް ކޮންމެ އެއްޗަކަށް އެރިޔަސް އަރާ އެއްޗަކަށް އަރާ ދެން ދާނެ. އެހެންވީމަ އެ ދުވަސްވަރާ ލައްވާލަފާނެ ދެއްތޯ މި ދެކުނުގެ މި ބަޣާވާތު ހުވަދު އަތޮޅުގެ ހިސާބު ބަޣާވާތުގެ ކަންތައް ވެސް ފެށިފަ އޮންނާނެ އެ ދުވަސްވަރު ދެއްތޯ؟ އަޅުގަނޑު ހުއްޓަ ފެށިއްޖެ ކަންތައް. އެހެންތޯ؟ އޭރު އަތޮޅުވެރި ކޮން ބޭފުޅެއް؟ އެއީ އަލްމަރްޙޫމް، މިހާރު އަލްމަރްޙޫމް ނޫރުލްހުދާ ޙަސަންދީދީ. އެހެންތޯ؟ ނޫރުލްހުދާ ޙަސަންދީދީއަށް ވެސް ވަރަށް ގިނަ ކަންތައްތައް އެތަނުން ދިމާވި. ދިމާވި، ދިމާވި. ކިހިނެއްތޯ ސައްތާރަށް އެތަނުގެ ތަޖުރިބާ؟ އަނެއްކާ އެ ކަންތަކުގަ ލައްވައި ނުލާތޯ؟ އެ ކަންތަކުގަ ލައްވާލާކާ ގޮތަކަށް އޮތީ. އެ އަޅުގަނޑުމެން އެ ދުވަސްކޮޅުގަ ތާ ތިއްބާ ދެން ޙަސަންދީ ވިދާޅުވެއްޖެ މާލެ ގޮސްލާފަ ދަމާ އަންނާށޭ. ދެން ފުރައިގެން އައީ އޭރު އެހެން ބަޔަކު ތިބި އަނެކަ ގޮސް. އައިސް ފުރަންވީ، ދެން އަނެއްކާ ދާންވެގެން ފުރަންވީ. ދެން އަޅުގަނޑު ގާތު ޙަސަންދީ ވިދާޅުވީ، އާރްއޭއެފްގެ މަތިންދާބޯޓަކުން ދާން ޖެހޭނީ. ވަރަށް އުފާވި. އާރްއޭއެފްގެ މަތިންދާބޯޓަކަށް އެރެންޏާ ކިހާ ވާނެ. އޭރު މަތިންދާބޯޓު ޖައްސާތަން ފެންނަނީ ކަނޑަށް. ދެން ފޮއްޓާ އެއްޗިހި ގަނެ ތައްޔާރުކޮށް ފޮއްޓާ. މާދަން މި ފުރަންވީ ދުވަސް މިއަދު ހެނދުނު ވަސީލަތް އޮފީހަށް ގެންދަވާފަ. އަންގާފަ ގެނައީ. ހުވަދު އަތޮޅުގެ ދެ ނަންބަރު ކާތިބުކަމުން ރައްޔިތުން މަޖިލިސް އިދާރާގެ ދެ ނަންބަރު ކާތިބުކަމަށް ބަދަލުކުރާށޭ. އޭގެ ދަތުރު ދިޔައީ. އެ ދަތުރުގައި. ދެން ހުވަދު އަތޮޅު ކަމަކު ކޮންމެސް ވަރަކަށް ޚިދުމަތް ކުރީމެއް ނޫންތޯ؟ އަތޮޅު. އެ ދުވަސްވަރުގަ މި ދަންގަތީ އަނެއްހެން އެތަނުގަ ދެން ވަރަށް، ވަރަށް ހާލަތު ދާނީ ގޯސްވަމުންނެއް ނޫންތޯ؟ އެހެންވީމަ މި ތިނަދޫގަ ހުންނަވާފަ އެހެން ރަށަކަށް ތަނަކަށް ދިޔައިންތޯ؟ އެ އަތޮޅުގަ ނޯންނާނެ ނުދާ ރަށެއް. އެހެންތޯ؟ އެހެނެއްނު މި ދެންނެވީކީ. މައްސަލަތައް ގޯސްވެގެން ނޫނީ އެތަނުގަ ހުންނަވަން ނުކެރިގެން ނައްޓާލައިގެން ކޮލަމާފުއްޓަށް ނޫނީ ތަނަކަށް ދިމާލަކަށް. އަޅުގަނޑަކީ އެހެން ކާ ގޮތެއް ވާނެ ދެން. އަޅުގަނޑު ކޮންމެހެން ފިލާކަށް ތާކަށް ދާކަށް ބޭނުން. އެހެންވީމަ އޭގެ ނަސީބަކުން އޭގަ ނުޖެހި ސަލާމަތް. އަނެއްކާ އަޅުގަނޑުގެ އެ ދުވަސްވަރަކީ ޒުވާން ދުވަސްވަރު. އޭރު ޚިޔާލެއް ނުވެސް ނެތް ކާ ގޮތަކަށް. އެހެންތޯ؟ ދެން ކުރާ ކަމެއް ކުރާ ގޮތުން އޮތީ. ދެން ކޮންތަނަކަށްތޯ ބަދަލުވީ؟ ދެން ރައްޔިތުން މަޖިލިސް އިދާރާގަ ހުރެފަ އަޅުގަނޑު އަނެއްކާވެސް ސިޓީ ލީ ހުވަދު އަތޮޅު ދާން. ސިޓީ ލީމަ ގެންދަވާ ޖަވާބު ދެއްވީ އަތޮޅުތަކަށް މިހާރު ފޮނުވަނީ އެއް ނަންބަރު ކާތިބުންނޭ. ދެން އަނެއްކާވެސް އިމްތިހާނުގަ ބައިވެރިވި. ބައިވެރިވެގެން އެއް ނަންބަރު ކާތިބުކަމުގެ އިމްތިހާނު ފާސްވި. ފާސްވެގެން އަނެއްކާ ސިޓީ ފޮނުވި. ހިނގާ ދެއްތޯ މިތާ އިށީނދެ އަޅުގަނޑު ވާހަކަ ދައްކަމާ ދެއްތޯ؟ އަބްސަތާރު އަނެއްކާވެސް އަޅުގަނޑުމެން ވާހަކައިން ކުރިއަށް ދާނީ ދެއްތޯ؟ ދެން އަބްސަތާރު މި ހުވަދު އަތޮޅަށް މާ ދާން ތި ފޯރިއެއް ތި ހުންނަނީ ކިހިނެއް؟ މި ބަޣާވާތު ދުވަސްވަރު މިކޮޅަށް މޯލްޑިވްސް ސްޓާރު ދިޔައެއްނޫންތޯ؟ އެ ދުވަސްވަރު މި މޯލްޑިވްސް ސްޓާރުގަ ދާން ފުރުސަތު ލިބުނުތޯ؟ އާ، ލިބުނު. އެހެންތޯ؟ ލިބެން ކިހިނެއްތޯ ވީ ކުޑަ؟ ލިބިގެން އެ ފުރުސަތު ލިބުނު ގޮތަކީ އަޅުގަނޑު ދާޚިލިއްޔާގަ އުޅުނުއިރުގަ އެތާގަ ދެން ހުރިހާ ކާތިބުން އެއްކުރައްވާފަ ހިންގާ ސެކްރެޓަރީ ކޮންމެ އަބްދުﷲ ޖަމީލް ވިދާޅުވީ، މި ހުވަދު އަތޮޅުގަ ދަތުރެއް ދާން ވަރަށް ރޭވޭ ސަރުކާރުން ރާވާ އެކަމު ދާން ކެރޭނެ މީހުންގެ ކޮބާހޭ ދެން ދާންޏާ ދާންވާނީ އެ ހަމަ އެ ފުރާނައިން މައްޗަށް ދާން ކާ ގޮތަކަށް ދާން ޖެހޭނީ. ކާ ކަމެއްގެ ދާން ދެވޭނެ ދާން ކެރޭނެ މީހުންގެ ކޮބާހޭ ދެން. ތަސްދާ ވަގުން ތެދު ދާން. ދެން އަބްދުﷲ ޖަމީލް ވިދާޅުވީ ސައްތާރު އިށީންނާށޭ. ސައްތާރު މާ ކުޑައޭ. ދެން އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑު ކުޑައެއް ނޫންތޯ މިހާރު ސަރުކާރު ވަޒީފާއެކޭ މީ. އެ ކުޑައޭ ދެންނެވީ އުމުރު ގޮތުން. އުމުރު ގޮތުން 17 އަހަރު. އިސްކޮޅުންވެސް ވަރަށް ކުޑަކޮށް ދެއްތޯ އޭރު ހުންނާނެ. ދެން ތަންކޮޅެއް ކުޑަވާނެ 17 އަހަރު ދެން. ދެން ވިދާޅުވި އެހެންނަމަވެސް ދެން އަދި އެހެން މީހަކު ވޭތޯ ބަލާނީއޭ. ދެން ހަމަ އެތަނުގަ އޭރު އެއްކޮށް އެއްވެސް މީހަކު ދެން އިޖާބައެއް ނުދިން. ދެން އެންމެ ފަހުން އަޅުގަނޑު ނަން ނޯޓް ކުރެއްވި. ދާން. ދެން ލައްވާލައިގެން ދާން ވެސް ދިޔަ ގޯލްޑް ސްޓާރުގަ. އެކަމަ އަޅުގަނޑަށް ދެވުނީ ދެން ނަސީބު ހުރި ގޮތުން އަޅުގަނޑަށް ދެވުނީ ކަޅިއާ ހަމަޔަށް. އެ ހަވީރު ދެން ފުރަން އެނގޭ ތިރޭ ދަމެވި ފުރަން ފުރުނީ. ފުރައިގެން ދެން ދޯނި ފަހަރު ކަފު ޖަހައިގެން ދިޔައީ. ހަމަ ވީ ގޮތަކީ ދޯނި ފަހަރު ކަފު ޖެހީމަ ބޯޓަކާ ކަފު ޖެހީމަކާ އެ ދުއްވޭކަށް ނޯންނާނެ ދެއްތޯ. އާދެ، އާދެ، އާދެ. އެ ބޯޓު އެހާ އުސްކޮށް އޮންނާނެ ދޯނި މާ ތިރީގަ. މި މާ ދުއްވާލީމަ ގޯސްވާނެ. ދެން އެހެންވީމަ ނާސިރު ދެން ބަދަލުކުރީ ހުރިހާ ދޯނި ފަހަރު މާލެ ފޮނުވާލަން. އެ ދޯނި ފަހަރަށް މީހުން ދާ ފޮނުވަން ޖެހޭނެ. ދެން އެ ލީ މީހުން ތެރޭގަ އަޅުގަނޑު ތަކުރު މައްޗަށް އަނެއްކޮށް ވިދާޅުވި ކަލޭ މިހާރު ތައި މާލެ ފޮނުވާލަން ތިމަން ގަސްތު ކުރަން. ދެން އަޅުގަނޑު ދެން ކުރާނެ ކަންތައް. އަނެއްކާވެސް ހަމަ ނާސިރަށް މި ލައްވާލީ ދެއްތޯ. އެ ވިދާޅުވި އަނެއްކާ ހުވަދުއަތޮޅަށް ދާން ތިއުޅެނީ. އޭގަ ދެން ވަރަށް ހެއްވާ ކަމެއް ދެން ހަނދުތައް ދިމާވި އެއީ. ދޯނި ފަހަރަށް މީހުން ދިޔައިރުގަ އަނެއްހެން ބައްލަވައިގެން ނޫން ދެން. ބައްލަވާކަށް ގޮތެއް ނޯންނާނެތާ. އެކަމަ ފަސް މީހަކު ދިޔަ ކޮންމެ ދޯންޏެއް ދިޔައިރުގަ ދޯނި ދުއްވަން ދަންނަ މީހަކު ވެސް ނެތް ބައެއް ދޯނި ފަހަރު. ފުރައިގެން ކަނިން ބޭރަށް ނުކުން ދާ އަނެއްކާ ފަހައިގަނެގެން ގޮސް އެއްޗެއް އަތަށް ޖެހުނު. ހިލޭ ސާބަހަށް އެކަމަށް ދާން ފޯރި ހުރި މީހުން ނަން ނޯޓު ކުރިއިރުގަ އެ ދުއްވަން ނުދަންނަ މީހުންނާ އެކި ދިމަދިމާއަށް ދިޔަ. އެ ރިޔަލް ދޯނި ފަހަރުތައް ހުންނާނެ. ރިޔަލް ދޯނި ފަހަރު. ރިޔަލް ދޯނި ފަހަރު. ރިޔާނާ ގޮސް ނޭގަ މިހެން ތަނު ދަމާރޭ އޭރު ނެގޭނެ މުޅި އެގޮތަށް ދެމީހުން ރިޔާނާ ގޮނޑި. ދެން އެހެރަ ދަނީ. ދެން އެ ކުރި ހުރި ދިމާއަކަށް ދާން އުޅުނު. އެ އަނބުރާކަށް މުޅި އެނގެނީ ނޫން. އަނެއްކާ ފަހަތުން ބަޔޯ ގޮސް އަނެއްކާ ދޯނި ފަހަރު އަރައިގެން މާލެ ގެނައީ. އެހެންވީމަ ގަދަވެގެން އެހެން އޭގެ ތެރެއިން ބަޔަކު މީހުން ބާލާ އެހެން މާލެ ފޮނުވާ. އޭގެ ތެރޭގަ މާލެ އަންނަން ހަމަ އެ ފަހަރު ސަރަންކަ ހުވަދޫ ދަތުރު ކެންސަލް. ކެންސަލް. ދެން އެވަރަށް ހުވަދުއަތޮޅަށް ދާން ފޯރި ހުރިއިރުގަ ފަހުން ދެވުނުތޯ ދެން؟ ފަހުން ދެން އެ ކަންތައްގަނޑުގެ ތެރެއަކަށް ދެން ނުދެވުނު އިނގޭތޯ. ދެން ނުދެވުނު. ދެން ފަހުން ދެވުނީ ދެން އޭގެ 40 އަހަރު ފަހުން. އެތްލެޓިކްސް އެސޯސިއޭޝަނުން ދިޔަ ދަތުރެއްގަ. އެހެން ބުނީމަ އަޅުގަނޑު ހަނދާން ވެއްޖެ. އެތްލެޓިކްސް އެސޯސިއޭޝަނުގަ މަސައްކަތް ކުރެއްވި ދެއްތޯ؟ 13 އަހަރު މަސައްކަތް ބައެއް ޓީމްތަކާއެކުގަ ވެސް އެބަހުއްޓޭ ގޮސް. އަޅުގަނޑަށް ބައެއް ފޮޓޯސް އެބަހުރި ފެނިފަ. ރާއްޖޭން ބޭރަށް ވެސް. އެ ކޮން ގައުމުތަކަކަށް ކިހިނެއްތޯ މި ދިޔައީ؟ އެއީ އަޅުގަނޑަށް ފުރަތަމަ ދެވުނު ދަތުރަކީ ދެން އޭރު ހުންނެވި މިނިސްޓަރު ވިދާޅުވީ ދެން ހަގީގަތުގަ އެތާ ލިޓަރޭޗަރާއެކީ އެކަހަލަ ދަތުރުތަކު ދާ މީހުން ވެސް ނޫން. ދެން އެހެންނަމަވެސް ދެން އަޅުގަނޑަށް އެ ދަތުރު ދެއްވަން ވެގެން ޒާހިރު ހުސެން ވިދާޅުވީ ސައްތާރު ވެސް ދާން ވާނު މިކަހަލަ ދަތުރެއްގަ. ދެން ކޮމަންވެލްތް ގޭމް ފޮނުވީ މެލޭޝިއާ. އެ ދަތުރު ދިޔަ ދެން އޭގެ ފަހުން ދެން ދިޔައީ އިންޑިއަން އައިލެންޑް ގޭމްސް އެއީ އިންޑޮނޭޝިއާ. ދެން އޭގެ ފަހުން ދިޔައީ ސައޫދީގަ އޮތް އިސްލާމިކް ގޭމަކަށް ދިޔައީ. އެހެންވީމަ އެތްލެޓިކްސްގެ ތެރޭގަ ދިރިއުޅުއްވާ. އެހެން ދުވަންތޯ؟ ދުވުމުގެ ކަންތައް އުޅުއްވަންތޯ؟ އެތާގަ ފައިސާ ބަލަހައްޓަން. ކުޅިވަރުގެ އެއްވެސް ދުވެ ގޮތަށް އޮންނަނީ. ކުޅިވަރުގެ އެއްވެސް ކަމެއް އުޅޭ. ކުޅިވަރުގަ ފުޓުބޯޅައެއް ނުކުޅެން ދެއްތޯ؟ ނުކުޅެވޭ އިނގޭތޯ. އަޅުގަނޑު މާވަތަކީ ތަންކޮޅެއް ދެރަވަރުކޮށް އަޅުގަނޑުމެން އުފެދިގެން ބޮޑުވެގެން އައީ މަންމައަކު ވެސް ނެތް. ބައްޕަ އެކަނި ހުންނެވީ. ބައްޕަ ފަސް ކުދިން ބަލަމުން. އެވަރު ޚަރަދުތަކެއް ނުކުރެވޭތީ ދެން އެ ކުޅިވަރުން އަޅުގަނޑުމެން ނޫޅެނީ. އަޅުގަނޑުމެން އަމިއްލަ ވިސްނަން ބައްޕަގެ ހާލަތު ހުރި ގޮތް. އާދެ، އާދެ. އެހެން އެކަން ނޫޅެނީ. ދެން މި ތަމްސީލު ކުޅެ މި ކަންތައް މި ފެނުނީ ކޮން ދުވަސްވަރެއްގަތޯ؟ އަޅުގަނޑަށް އެބަހުއްޓޭ ބައެއް ފޮޓޯ ފެނިފަ ސައްތާރު ކޮންމެސް ތަމްސީލެއްގަ ވަރަށް ކުރީ ޒަމާނުގަ ކުޅެފަ. އެ ކިހިނެއް ވީ ކަމެއްތޯ؟ އެއީ ވީ ގޮތަކީ އަޅުގަނޑު ދެން ކްލަބް، ޓެނިސް ކްލަބް އުފެދުނީ. ޓެނިސް ކްލަބް އުފެދުނީ އަޅުގަނޑުމެން ގޮސް ޓެނިސް ކުޅެން ފެށީ އެތާގަ. އިނގޭތޯ ޓެނިސް ކޯޓުގަ. މިހާރު އޮންނަ ކޯޓް ހަމަ. މި ދެންނެވީ މިހާރު އޮންނަ ކޯޓެއް ނޫން. ގަނޑުވަރު ފުރަގަހު ކޯޓު އެއީ. ސަލްޓަން ޕާކް ސަލްޓަން ޕާކް ތެރޭ ކޯޓު. އެތާ ކުޅެން ފެށީ. ކުޅެން ފެށީ ވީ ގޮތަކީ އަންގައިފި މިތާނގަ ކުލަބެއްގަ ރަޖިސްޓްރީވެގެން ނޫނީ ނުކުޅެވޭނެ. ދެން ކުލަބެއްގަ ރަޖިސްޓްރީ ކުރަން ވެއްޖެ. ދެން އެންމެ ފަހުން އެގޮތަށް ކަމަކު ނުދިޔަ ދެން ކުލަބެއް އުފެއްދީ އެންމެ ފަހުން. ދެން ބަޔަކު އުފެއްދީ ދެން އަޅުގަނޑު އެތެރޭގަ ރަޖިސްޓްރީވެގެން ދެން ޓެނިސް ކްލަބްގެ ފަރާތުން ޓެނިސް ކުޅެން ފެށީ. ދެން ދުވަސްކޮޅަކުން އެގޮތަކީ ޓެނިސް ކްލަބްގެ މާލިއްޔަތެއް ނެތް. ޗަންދާއެއް ނުނެގޭ. އާދެ، އާދެ. ނަގާނެ ބަޔަކު ނެތް، އެކަމާ އުޅޭނެ ބަޔަކު ނެތް. ލާރި ނުލިބި ޚަރަދެއް ނުކުރެވޭނެތޯ. ޚަރަދު ކުރެވޭނެ ގޮތަށް ދެން ކޮންމެސް ބަޔަކަށް ދަރަނިވެރި ހޮތީ ކްލަބު. ދެން މިހެން އޮއްވާ ތަނުގެ މެނޭޖްމަންޓް ބަދަލު ވީ، ބަދަލު ކުރެއްވި ދެން އޭރު ރައީސަކު ހުންނެވި ބޭފުޅަކު އިސްތިއުފާ ދެއްވި. އިސްތިއުފާ ދެއްވީމަ ދެން ރައީސްކަން އަޅުގަނޑުމެން ހަވާލުކުރީ ދެން އެ ކުޅިވަރު ކަންތަކަށް ވަރަށް ފޯރި ހުންނަ ބޭފުޅަކަށް ހަވާލުކުރީ. ހަވާލުކުރީމަ ދެން އެ ބޭފުޅަކު އޯގަނައިޒް ކުރައްވައިގެން އެގޮތަށް ތަރުތީބު ކުރައްވައިގެން ހަމަޖެއްސީ. ދެން އެ އޮތް ދަރަނި އެއްކަލަ އޭގެ ވެރިމީހުންނަށް ފައިސާ ދޭން ވެގެން ފައިސާ ހޯދާނެ ގޮތަކާ މެދު ދެން ހިންގާ ކޮމިޓީގަ، އަޅުގަނޑު ދެން ހިންގާ ކޮމިޓީގަ ސެކްރެޓަރީ ކުރީ. ދެން މަޝްވަރާ ކޮށްގެން ދެން ހުށަހެޅުނީ ތަމްސީލެއް ކުޅެގެން ފައިސާ ހޯދަން. އެހެންވެގެން ތަމްސީލު ކުޅެން މި ފެށުނީ ދެއްތޯ؟ އެހެން ސްޓޭޖް ތަމްސީލުގައި ވަކި ދަސްކޮށްގެންނެއް ނޫން. ދެން ހަމަ ފަރިތަކޮށް ފެށީ ދެއްތޯ؟ ކާކު ދަސްކޮށްދިނީ ޒަމާނުގަ؟ ދަސްކޮށްދޭން ސާކުރާނީ ރޭވީސް އޭނަ. އޭނަ ހުރިހާ ކަމެއް ސާކުރާނެ ދެއްތޯ؟ ދެން ހަމަ ވަރުގަދަ ރަނގަޅަށް ދަސްކޮށް އޭނަ ބޮޑެތި ޑައިލޮގް އެއްގަނޑު ދެގަނޑުގަ ދިޔަފަ ހުންނަ އެއްޗިހި ހަމަ ރާސްލާފަ ކިޔޭވަރަށް ހިތުދަސްކުރަން. ދަސް އަހަން ތުވާން މި ސްޓޭޖް ތަމްސީލެއްގަ މި ފިލްމެއްގަ ހަދާން ނެހެދޭނުންތަ؟ ޑައިލޮގް ކިޔާދިނީމަ ކިޔާދީގެން ނޫޅޭނެ. ހަމަ ޖެހޭނެ ރަނގަޅަށް ކިޔަން އެ. ދެން އެގޮތަށް ދަސްކޮށްގެން ދެން އެގޮތަށް ދެން ތަމްސީލް ކުޅުނީ. ކުޅުނީމަ ދެން އެ ކްލަބު ދަރާފަ ދަރަނި އަދާ ކުރެވިއްޖެ. ދެން އެ ވަރަށް ބޮޑު ފަޚުރެއް ދެން އަޅުގަނޑުމެން ލިބުނު. މި ސައްތާރު އަޅުގަނޑަށް ގެއްލުނޭ އޮފީސްތަކުން މިހެން އުޅެލާފަ އޮޑިޓް އޮފީހުގަވެސް އުޅުއްވާ އެކި ތަންތާ ތިހެން އުޅެ އައިޑީކާޑު ޔުނިޓުގަވެސް އުޅުއްވާފަ ކަންނޭނގެ ކުއްލިއަކަށް ގެއްލުނު. ކިހިނެއްތޯ އެވީ؟ އެއީ އެގޮތަކީ ދަތުރު ކުރަން ދާން ފުރުސަތު ލިބުނީ ދެން. ލަންކާއަށް ދިޔަ ދަތުރެއްގަ. އެތަނުން މީހަކު ބުނީ ދަތުރު ކުރަން ދާން ބޭނުންހޭ. ބޯޓަކަށް ބޭނުންހޭ. ބޯޓު ފުރުސަތު އޮތޭ. އަޅުގަނޑު އާއެކޭ ބުނީމަ ދެން އެކަން ހަމަޖެހިގެން ފުރާން ދިޔައީ. އެ ލަންކާ މަގު ކީއްވެގެންތޯ މި ދާނީ މި؟ ލަންކާ މަގުން ދިޔައީ ނޫން. ލަންކާގެ ތިބި ބަޔަކު އެކަން އޯގަނައިޒް ކޮށްފަ އޮތީ. އޭ ގޮތްޕެއް މާލެ ގޮސް އޮތް. އިނގޭތޯ؟ އެހެންތޯ؟ މީ އަނެއް ސައްތާރުގެ ދެން އެ ދަތުރުކުރުމުގެ ކަންތައް ނިންމާފަ ދެން އައިސް އަނެއްކާ ކޮންތާކަށްތޯ ވެންދެވީ؟ ދެން އައިސް ވަނީ ޕްރިޒަން ޑިވިޝަން. ޕްރިޒަން ޑިވިޝަނަށް. ޖަލު ބަލަހައްޓަން ދެއްތޯ އުޅުއްވީ؟ އެހެންތޯ؟ ޖަލާ ބަޖެޓާ އަބަދުވެސް އޮޑިޓް އޮފީހާ އެހެންނޫންތޯ؟ އެކަހަލަ ތަންތަނުގަ ދާޚިލިއްޔާ މުޅިވެސް އެކަމުގެ ތެރޭ ތި އުޅުއްވަނީ ދެއްތޯ؟ ހުވަދޫ ބަޣާވާތު ކަންތައް ގޮސް ދެއްތޯ؟ އެތަނަށް ތާ އެގޮތަށް މުޅިން ވެސް ހަމަ އެކަހަލަ ކަމެއްގެ ތެރޭގަ އަބަދުވެސް ތި އުޅުއްވަނީ ދެއްތޯ؟ ސައްތާރު ދެން ހުރި ސުވާލުތަކާގެން އަޅުގަނޑު ކުރިއަށް ދާނީ އަނެއްކާވެސް ހުސް ވަގުތުކޮޅަކަށް ފަހުގަ. އިންތިޒާރު ކޮށްލައްވާ. ސައްތާރު ދެން ތި އުޅުނު އެކި ދިމަދިމާލު ރަށްރަށް ދަތުރު ކުރެވި ތި ހުންނެވި މި ރާއްޖޭގެ ބޭރުވެސް ދަތުރު ކުރެވުނު އެއްވެސް ކަހަލަ ހާދިސާއެއް މި ބޮޑު ކަމެއް ވާހަކައަކީ ދިމާވިތޯ؟ އާދެ، ބޯޓު ދަތުރު ކުރިއިރުގަ ދެން ގާތްގަނޑަކަށް ހަމަ ކޮންމެ ދަތުރެއްގަހެން ހާދިސާ ދިމާވެފަ ހުރީ. އެހެންތަ؟ އެ ފުރަތަމަ ދަތުރުގަ ވެސް ސައިކްލޯނުގަ ޖެހި ބޯޓުގެ އިންޖީނު ހުއްޓި ވަރަށް ހާލު އުޅެން ޖެހުނު. އެހެންތަ؟ ދެން ވަރަށް ކަނޑުވިތޯ؟ އެކަހަލަ ކަމެއް ދިމާވި؟ ކަނޑުވި. އެ އެވެސް ދަތުރެއްގަ އެ ފަހަރު ބޯޓު ސިންގަޕޫރުން ފުރައިގެން ދިޔައީ ވަރަށް ދިގު ދަތުރެއް. އާދެ، އާދެ. ދެން އަޅުގަނޑު ސުރަނގު ކޮށްލަން ހުރީ. އެތެރޭގަ ރޮޓްޑަމަސް ދާންޖެހޭ، އިނގިރޭސިވިލާތަށް ދާންޖެހޭ. އާދެ. އެހެން ވަރަށް އުފާވާނެތާ. އާދެ. އެކަމަކު ސޮކޯޓްރާ ހަމައިން ބޯޓުގެ ރޯވި. އެހެންތޯ؟ ރޯވެގެން އަޑިއަށް ދިޔައީ ދެން. އަޅުގަނޑު ކަނޑަށް ފުންމާލައިގެން ލައިފް ބޯޓަށް އަރަން ޖެހުނީ. އެހެންތޯ؟ ދެން އެރޭ މެންދުރު 2 ޖެހިއިރު އެރި ގޮތަށް ހެނދުނު 7 ޖެހިފަހުން ބޯޓެއް އައީ. ސިޔަން ދެން އޭތި ދިޔައީ މެލޭޝިއާ. އާދެ، އާދެ. މެލޭޝިއާއިން ގޮސް. ސައްތާރު މި އަޅުގަނޑަށް ފެނިފަ ހުރި ފޮޓޯތަކުން ވާހަކައަކީ ތަމްސީލް ކުރެއްވިއިރުގެ ވަރަށް ކުރީގެ ފޮޓޯ އެބަހުރި އަޅުގަނޑަށް ފެނިފަ. އޭގަ ވަރަށް ތަފާތު ބައިތައް އެބަހުރި ސައްތާރު އަދާ ކުރައްވާ. ހެދުމުގެ ގޮތުން އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ ފޮޓޯތައް އޭރުގަ ދެން މީޑިއާއެއް ނެތް. މި ފިލްމަށް ފުރުސަތު ލިބުނީ ކިހިނެއްވެގެންތޯ؟ ފިލްމަކުން ވަރަށް މަޝްހޫރު ފިލްމެއް ދެއްތޯ؟ އަމާނާތް ކުޅުނުއިރުގަ އެ ރޯލު ކުޅެވިދާނެ ކަމަށް ކިހާ ޔަގީންކަމެއް އެކަމާ ކުރިމަތިލެވި؟ ދެން އޭގަ އިނގޭތޯ ކުޅެވިދާނެ ކަމަށް ޔަގީންކޮށް މިހާރު މީހަކު ކިޔާދިނީމަ އެގޮތަށް މަސައްކަތް ކުރެވޭނެތާ އަޅުގަނޑު ވެސް. އެއީ އަޅުގަނޑު ޔަގީންކަމަކީ ކޮންމެއަކަސް ޓެޑްރީއަކީ ވަރަށް ގާބިލް ބޭފުޅެއް. އޭނަ މިހެން ހަދާށޭ، އެހެން ހަދާށޭ ބުނީމަ އަޅުގަނޑު ހެދީމަ އެ އަޅުގަނޑަކަށް ނޫން ހަގީގަތުގަ ރީތި ނަން އަންނަނީ، އޭނަ އަންނަނީ. އަނެއްކާ އަޅުގަނޑަށް ފެނުނީ ވަރަށް ޒުވާންކޮށް އޭގަ. އެ ދެން ހަމަ ބޮލުގަ ކުއްލި ޖައްސާލީމަ ދެން މީހުންނަށް ނުވެސް އެނގޭ. ދިވެހި ފިލްމަކުން. އައްޑުއަތޮޅުގަ މީހުންނަށް އޮޅުނުސް މެ. އެއީ މަންޒަރު ނަގަން އަޅުގަނޑު އެ ކުއްލި ޖައްސައިގެން އުޅެފަ ފަހުން އައިސް އެ ގެއަކަށް ކާން ދިޔާމަ އެމީހުން ބުނި ކޮބާހޭ މިއަދު އުޅެން ނޫން މީ މީހަކު ބާއޭ ބުނި ޓެލެފޯން އޭނަ ގެއްޖެ ފުރާގެން. އެމީހާ ގެއްލުނީ. އެމީހާ ގެއްލުނީ. ދެން މީނަ ބޭބޭ މީ ކިޔާ އުޅުނު. އެންމެ ގަބޫލުކޮށް. އަބްސާރ، އަދިވެސް އަޅުގަނޑު ޖެހޭ ކުޑަ ހުސްވަގުތުކޮޅެއް ނަގަން އިނގޭތޯ. ހުސްވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް އަޅުގަނޑު ބައްދަލުކޮށްލާން ކުޑައިރުކޮޅަކުން ސައްތާރާއެކު. އަބްސާރުގެ ނަން އެކި ފަހަރު އެކި ގޮތަށް އަޅުގަނޑަށް އިވެނީ. މިހާރު ނަސީމީ ސައްތާރު މި ކިޔުނީ ކިހިނެއްވެގެންތޯ އަސްލު؟ އެއީ އަޅުގަނޑުމެންގެ ގެ، އެއީ ބައްޕަގެ ގެޔަށް ކިޔަނީ ނަސީމީ ގެ. ދެން މިހާރު އެ ގެ ކިޔަނީ އެ ނަން. ދެން އަޅުގަނޑު އެ ގޭގަ ހުރެފަ އޭގެން ގޯއްޗެއް ލިބިގެން އެތާ ގެ އަޅައިގެން އަޅުގަނޑު ގެން ނުކުތީ. އެއީ ވެސް ހަމަ އެ ގެ ވެސް ކީ ނަސީމީ. ދެން އެހެންވީމަ ބޮޑަށް އެ ނަން ހަރުވީ. ދެން އެހެން އުޅެފައި އޮތީ އެ ގެ އެހެން ގެޔަކަށް ބަދަލު ކުރީމަ ދެން އެ ނަން ދިޔައީ. ދެން ފަހުން ދެކޭ މީހުންނަށް އެ ނަމެއް ނުފެންނާނެ ދެން އެނގޭ. އެ އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެން ނަން މި ކިޔަނީ އެމީހަކު އުޅޭ އޮފީހާ ގުޅުވާލާ ވެސް ކިޔޭ، ގެޔާ ގުޅުވާލާ ވެސް ކުރީގަ ވަރަށް ގިނަ އެގޮތަށް ކިޔަނީ ދެއްތޯ ނަންތައް މީހުންގެ ނަންތައް ވެސް ހުންނަ. މިސާލަކަށް އައިޖީއެމްއެޗް ގުޅުވާލާ އައިޖީއެމް ސައްތާރު އަޅުގަނޑުމެން ކިޔަނީ. އައިޑީ ކާޑު ހުންނަ އައިޑީ ކާޑު އެހެން ސައްތާރު. އެހެންވީމަ އެގޮތަށް ފިލްމް ދޫކުރަން އުޅުނު އެތަނުގެ ނަމާ ގުޅުވާލާ ކިޔަނީ. އެހެން ނޫންތޯ؟ ފިލްމް ދޫކުރުމުގެ ކަންތައް މި ކިހިނެއް މި ފެށުނު ކަމެއްތޯ އެ؟ އެއީ ހަގީގަތުގަ އެކަން ފެށުނީ އަޅުގަނޑު އެޓޯސް މިނިސްޓްރީގެ ދަށުގަ ހުރި އޭޓީސީގަ އަޅުގަނޑު އުޅުނީ. އުޅެނިކޮށް، ހުސެން އާދަމް އޭރު އޮލިމްޕަސް ހިންގަވަނީ. އަމިއްލަ ގޮތުން ހިއްޕާގެން، ކުއްޔަށް ހިއްޕާގެން. ހުސެން އާދަމް ދުވަހެއް ތަނަކަށް ކޮންމެސް ވިޔަފާރި ކަންތަކަށް ދުރުވި ދުވަހެއްގަ އުޅުނީ އަބްދުއްސައްތާރު މިތާނގައޭ މިހާރު. ދެން އަޅުގަނޑު އާއެކޭ. މީ ތިމަންނަ ތިޔަ ޑަބަލް މުސާރަ ދޭނަމޭ ހިނގާ ތިމަންނަ ކައިރި. ދެން އަޅުގަނޑު ބުނޭ މައްސަލައެއް ނެތޭ. އެހެން ދެން އެ ކުރީގެ ސައީދު ތާ ހުންނަ ސައީދު ނަންގަތީ ސިޓީ ދިޔަ ބާވަ. ކެނޑުނު ވަކިވީ ތަނުން. ދެން އަޅުގަނޑު އޮލިމްޕަހަށް ފުރާގަތީ. ދެން ހުސެން އާދަމް އެ ހައްޔަރު ކުރީމާ، ދެން ހުސެން އާދަމް ގެންގުޅުނު ފިލްމުތައް ކޮންމެސް ތާކަށް ލާން ޖެހޭނެތާ ދޯ. ދެން އެ ފިލްމުތައް ހިފައިގެން އަޅުގަނޑު އެތާ ކުޑަކުޑަ ގަދޮޅާގޭގެ ތަންކޮޅެއް ކުއްޔަށް ހިފައިގެން އެތާގަ މަސައްކަތް ފެށީ. ހުސެން އާދަމްގެ ނަމުގަ ފެށީ ދެން. އޭ ފިލްމުތައް ކުއްޔަށް ދޫކުރާ ގޮތަށް. އަރައިގެން އައިސް މިއޮތަކީ ހުސެން އާދަމްގެ ކޮއްކޮ އެ އެއްޗިތައް ގެންގޮއްސި. ގެންދިޔާމަ ދެން މިއޮތަކީ ވެލެނބުލޭ އަލިފުޅު އަނެއް ކުޅުމަ ތިމަންނަ ފިލްމުތަކަށް ދާދިޔަ ހިނގާދޭށޭ. އަނެއްކާވެސް އެތަނަށް ވެސް ބަދަލުވީ ދެއްތަ؟ އެހެންވީމަ ފިލްމާ ވެސް އެބަހުރި ގުޅުން އެހެންނު. ފިލްމު ކުޅުމާ ވެސް ފިލްމު ކުއްޔަށް ދޫކުރާ އެ ޓޭޕު ދެއްތޯ އަދި އޭރުގަ. ޓޭޕް ރެކޯޑު ކުރާ އަޅުގަނޑު ދަމޭ އިނގޭތޯ ތިތަނަށް ގޮސް ހުންނަ ތިތަނަށް ހުންނަ އެއްކަ ޓޭޕްތަކުގެ ބޭރުގަ ހުންނަ ފޮޓޯ އެއްޗިހި ބެލުމާ ބޭރު ޕޯސްޓަރު ތައްކޮށްފަ ހުންނާނެ. ދެން އަޅުގަނޑު ކުއްޔަށް އޭރު ދެން ފިލްމެއް ގެންނަވަނީ ވަރަށް ވަރުންތާ ލާރި ވެސް އެހެންނުންތޯ ހުންނާނެ. އެހެންވެ ދެން އެވެސް ދުވަސްވަރެއް އެހެންނުންތޯ އެދިޔަ. ދެން ސައްތާރުގެ މި ހަޔާތުގަ ދެން ވާހަކަޔަކީ އުފާވެރި ކަންތަކާ ހިތާމަވެރި ކަންތައް ތިބުނާ އެއްކަލަ ބޯޓު ދަތުރުކޮޅުން ވެސް ބައެއް ކަންތައް އެބަހުރި ދިމާވެފަ. އެހެންނުންތޯ؟ ދެން އެހެންވީއިރު މި މިހާރު ކުރިއަށް މުސްތަޤްބަލުގަ ކިހިނެއްތޯ ސައްތާރުގެ މި ހަޔާތުގެ ދެން ފަހުބައި ކިހިނެއްތޯ ހޭދަކުރަން ގަސްތު ކުރައްވަނީ؟ އަޅުގަނޑު ދެން މިހާރު ވަކި ގޮތަކަށް ގަސްތުކޮށްފައެއް ނެތް. ދެން މިހާރު ދެން މި އަޅުގަނޑުގެ މުސްތަޤްބަލަކަށް ދެން މިހާރު އެއްޗެއް އެއްކަމަކަށް އަޅުގަނޑު ނުވިސްނަން. މިހާރު އުމުރުން 80 ވަރު ވެއްޖެ. އެހެންވީމަ ދެން އޮތީ ހަމަ ވަރަށް ކުޑަކުޑަ ތައްޔާރީ. ދެން މިހާރު މިހާ ހިސާބަށް ދަހެއްޓެވިކަމަށް އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ރަޙްމަތެއް ނިޢުމަތެއް. އެއީ ޞިއްޙަތު ސަލާމަތުން މިހާތަނަށް ދެމިހުންނަން ހުންނަން ޖެހުނު ލިބުނު ކަމީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެހެން މިގޮތުގަ ހުރެ ދެން އަޅުގަނޑު ނިމިގެން ދިޔުން އަޅުގަނޑު މިހާރު ބޭނުންވަނީ. ދެން އިތުރު ކަމެއް އަޅުގަނޑު ފަށައިގެން ކުރާކަށް ނެތި. މިހާރު ހުރިހާ ކުދިން ވެސް ބޮޑެތި ކުދިންނަށް ކުދިން ދީ ކާފަ ކިޔާ، މުނިކާފަ ކިޔާ ހިސާބަށް ހިނގައްޖެ. އެހެން ދެން މިހާރު އަޅުގަނޑު މުސްތަޤްބަލަކަށް ނުވިސްނަން އެއްގޮތަކަށް ވެސް. ފިލްމެއްގެ ރޯލެއް ލިބިއްޖެ މިހާރު ކުޅެދާނަންތޯ؟ އާދެ، މިހާރު ވެސް ލިބިއްޖެ ދީފިއްޔާ ކުޅެނަން. އަޅުގަނޑަކީ އެތަން އެއްޗެއް ހޯދައިގެން ކުޅޭ މީހެއް ނޫން. ބޭފުޅަކު ވިދާޅުވި އެންމެ ފަހުން އަޅުގަނޑު އެ ނަހުލާ މި ހެއްދެވި ހުވާ އޭގެ ތަންކޮޅެއް އޮންނާނެ. އާދެ، އޭގަ ވަރަށް ރަނގަޅު ދެން މެސެޖެއް އަޅުގަނޑު ދެވުނީ. މީހަކު މަރާލި ތަނުން އަޅުގަނޑު ބުނީ، އަޅުގަނޑު ތިކަމަށް ހެކި ދޭނަމޭ. އަޅުގަނޑު ނުގަނޭ ބިރެއް. ދެން މިހާރަކަށް އައިސް ހެކި ދޭން ނުކެރޭ ގޮތެއް ގިނައީ. އާދެ. އަޅުގަނޑު މި އުމުރުގަ ހެކި ދޭން މި ހެކި ދޭން ކޮންމެ ގޮތެއް ވިޔަސް. އަޅުގަނޑު ފެނި ހުރި ތަނަކަށް ހެކި ދޭނަމޭ. ދެން އެ މެސެޖު ދެން އެ ދެވުނީ ދެން. ހަގީގަތުގަ އަޅުގަނޑު ވިސްނަނީ ފިލްމެއް ކުޅުނަސް ފިލްމުގަ އޮންނަ އެއްޗަކީ އެއީ މުޖްތަމަޢަށް ފައިދާ ހުރި މެސެޖެއްތޯ އަޅުގަނޑު ފަރާތުން ދެވެނީ. އެ ބަލަނީ. ގޯސް އެއްޗެއް އަޅުގަނޑު ނުކުޅެން. އެހެން މިހާރު ބައެއް ސީރީޒްތައް ވެސް އެބަ ހަދާ. އަޅުގަނޑަށް ހީވަނީ ބައެއް އާ ކުދިން ވެސް އެބަ މަސައްކަތް ކުރޭ. އަޅުގަނޑު ސައްތާރު ތި މެސެޖަކީ ވަރަށް ރަނގަޅު މެސެޖެއް އިނގޭތޯ. ހަގީގަތަށް ދަންނަވަންޏާ. ދެން މި އަޅުގަނޑަށް ފާހަގަވި އައިޖީއެމްއެޗުގަ އުޅުއްވިއިރު ވެސް ދެން ވަރަށް ގިނަ ކަންތައްތަކާ ކުރިމަތިވާނެ ދެއްތޯ. މީހުން އަންނާނެ އެކްސިޑެންޓް ވެގެން އެކި ކަހަލަ ކަންތައް ތަންތަން ބޯ ފަޅާލައިގެން ނޫނިއްޔާ ކޮންމެސް ކަހަލަ ތަނެއް ކަފައިގެން ގޮސްގެން މި ރޯދަ މަހު ވެސް ކަންކަން ދިމާވާނެ ދެއްތޯ. ހަމަ ރޯދަ މަހު ރޯދަ ވީއްލާ ވަގުތު ސައްތާރުމެން އުޅެންޖެހޭ ދެއްތޯ. އެކަމު ކޮން ކަހަލަ ކަންތައްތަކާތޯ އެތަނަށް ދިމާވަނީ؟ އަޅުގަނޑުމެންނަށް ދިމާވަނީ ތިޔަ ވިދާޅުވި ކަހަލަ މީހުންގެ މި އެކަހަލަ ޕޭޝަންޓުންނާ އެހީތެރިވަމުން ޖެހެނީ އެހެން ގޮތަކަށް. އަޅުގަނޑުމެންނަށް އަންނަނީ އޭގެ ޕްރެޝަރ. އެއީ މިސާލަކަށް އެމަޖެންސީއަށް ގެންނަ މީހަކު އެތަނަށް ވައްދައިގެން މީހާގެ އެހީ ނުލިބިގެން ނުވަތަ ނޫނީ އެމީހާ މި ނަރުސް ކުދިން އެހީތެރި ނުވާތީ އެގޮތަށް އަންނަ މީހުން ގިނަވަނީ. އެކަމަ ހަގީގަތުގަ ވާގޮތަކީ މި ހޮސްޕިޓަލުގެ ކަންތައް ހުންނަ ގޮތް ބަލިމީހުންނާ ތެރޭގަ ހޮސްޕިޓަލުގެ ކަންތައް ކުރަން ޖެހޭނެ ގަވާއިދެއް އޮންނާނެ. އެ އުސޫލެއް އޮވޭ. އެ އެއްޗިތައް ދަންނަ މީހުން ވަރަށް މަދު. މިސާލަކަށް އެމަޖެންސީއެއްގަ އަޅުގަނޑުމެންނަށް އެނގުނީ އެމަޖެންސީ ޓްރޭނިން ބޭއްވީމަ. އެ އެމަޖެންސީއަކަށް އެމީހުން ބަލަނީ ފުރާނައަށް ގެއްލުން ވާ ކަހަލަ ކަމެއް ކުރުން. މިސާލަކަށް މީހެއްގެ ފައި ބިންދައިގެން ގޮސް އޮތީ އެއީ އެމަޖެންސީއެއް ނޫން. ކިތަންމެ އިރަކު އޮތަސް. އެއީ އެމަޖެންސީއެއް ނޫން. އެކަމަކު މި ފުރާނައަށް ގެއްލުން ވާ ކަހަލަ ނޭވާނުލެވޭ ކަންތައް ދިމާވެއްޖެ އެމީހާ އެމަޖެންސީއަށް ވައްދާނެ. އެމީހާ އޮންނާނެ ހަމަ މި ކާޑު ވެސް އޮންނާނެ ރީނދޫ ކާޑެއް. އެކަމަކު ތަނެއް ބިންދައިގެން ގޮސް އަންނަ މީހާ މީހާ ފެހި ކާޑެއް ދީފަ ބާއްވާނެ. އެ ވަގުތު ވީވަރަކުން އެމީހާ ހުންނާނީ. ފަރުވާ ދޭނީ. އެހެންވެ އެ މައްސަލަ ވެސް ވަރަށް ބޮޑު. ދެން އަޅުގަނޑުމެން އަދި މި ހުރި ޕްރެޝަރެއް އަންނަނީ. ދެން އަޅުގަނޑުމެން މި ތިބެނީ އެއްޗިހި މަތަކުރަން. މި ކުރީގެ ސްޓޭޖް ތަމްސީލުގަ އަޅުގަނޑަށް އިނގިފައި ގޮތުގަ ވަރަށް ހެއްވާ ރޯލްތައް ވެސް ކުޅެލި. އެކަހަލަ ރޯލެއް ވެސް ކުޅެލެވޭނެތޯ މިހާރު؟ ކުޅެވޭނެ. މިހާރު ގޮތުން ވެސް ކުޅެވޭނެ. ދެން އެވަރުގެ ހަރަކާތްތަކެއް މިހާރު ނުކުރެވޭނެ. ދެން އޭރު އޮތީކީ ޕޮޓްލާދުގެ ބައި ކުޅުނުއިރުގަ ފުންމައިގެން ގޮސް ސްޓޭޖަށް ޖެހެން ޖެހެނީ. ދެން އަޅުގަނޑު ދެން އެންމެ ދެން އުފާވި ކަމަކީ އެ ރާއްޖޭގެ ވެރިމީހާ އިންނެވި. އޭނާގެ ހަރަކާތް އަޅުގަނޑު ވައްކަޅިން ބަލާއިރުގަ ހަމަ މިނިމިތިބަ ހިނިފުޅު ވަޑައިގަތްތަން ފެނޭ. ދެން އެއީ ދެން ވަރަށް މި ޕަބްލިކް ސަޕޯޓް ލިބުނީތަ ދޯ؟ އެ ނާސިރު ދައުރުގަ. ނާސިރު ދައުރުގަ. ޕޮޕްޕަޓް ލާލުގެ ބައިތަ. އެއްކަލަ ހިންދީ ފިލްމްތައް ކުޅުނު މީހެއް ދެއްތޯ ވަރަށް ކުރީ ޒަމާން. ދިލް ދެކެ ދެކޮ ގުޅަ ޕޮޕްޕަޓް އޭނާ ލާ ހެދުމެއް ހެދި. ހަގީގަތުގަ އެގޮތަށް ހެދުން ފަހައިގެން ލާފަ ހެދި. އެހެން އަޅުގަނޑު ބެލުންތެރިންނަށް އެ ފޮޓޯ ވެސް ދައްކާލާނެ އިނގޭތޯ. ސައްތާރު ހޯނަ ދައްކާލަމާ ކުރިން އޮތީ ފޮޓޯ. އެހެންވީމަ އެހެން އަޅުގަނޑަށް މި ހޭދަކޮށްލެވުނު ވަގުތުކޮޅަށްޓަކާ ވާހަކައަކީ ބެލުންތެރިންނަށް ވެސް އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު މެސެޖްތަކެއް ސައްތާރު ފަރާތުން، ސައްތާރު ވަރަށް ރަނގަޅު ވާހަކަކޮޅެއް ދައްކާލައްވައި. ހަގީގަތުގަ މި ރަމަޟާން މަހުގަ މި ކުރިޔަށް ގެންދޭ ޕްރޮގްރާމުގަ ސައްތާރު އަޅުގަނޑުމެން ހަމަ މުނިފޫހިފިލުމުގެ ބަޔާ އެހެން ބައިތަކުގެ ތެރޭގަ މި ޕްރޮގްރާމް ކުރިޔަށް ގެންދެވެނީ. ދެން ރޯދަ މަހުގެ ވާހަކަތަކުގެ ތެރެއިން ހަނދާނުން ފިލުވާން ދަތި ކަމެއް ވޭތޯ ނިންމާލުމުގެ ކުރިން ކުޑަކޮށް. ރޯދަ މަހުގެ ދެން އަޅުގަނޑުމެން ވަރަށް ކުޑައިރުއްސުރެ ފަށައިގެން ހަނދާންތައް ހުންނާނެ. އަޅުގަނޑުމެންނަށް އޭރު ރޯދަ މަސް އަންނަނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް އަންނާނީ. ދެން އޭރުގަ އަޅުގަނޑު ކުޑައިރުގަ އައި ރޯދަ މަސް މި އަޅުގަނޑު އުފާވާ ރޯދަ މަހަކީ އަޅުގަނޑު އޭރު މާފަންނު އަވަށު އޮފީހުން އިންތިޒާމް ކޮށްގެން ކުރާ ކަންތައް ރޯދަ ރަމަޟާން މަހު ކޮންމެ ހުރިހާ މިސްކިތްތަކު ކިޔަވާނެ. އަޅުގަނޑު ނަގާނެ އެތަނަށް. އެ މަދަރުސާ ފަރާތުން އެ އަލީ ނަސީރަށް ފެނިވަޑައިގެންނެވީމަ ނަގާނެ ދެން ހުރިހާ. ހަވީރު އޮންނާނެ ކަންތައް. ދެން ރޭގަނޑު އޮންނަނީ ހަމަ ގިނަ، ވަރަށް މަދު ފަހަރު ވަގުތު ދުވަސްކޮޅެއް ނޫނީ ހަމަ އަންނާނެ. ގޭގަ މީހަކު މަރުވިޔަސް އޭގެ ކިޔަވާނެ މީހަކު ބާވައިގެން. އެ 40 ވަންދެން ކިޔަވާނެ. އެ ކިޔަވާ ކިޔަވަން އަޅުގަނޑު ކިޔާނެ. ވީމަ އަޅުގަނޑު ގޮސް ކިޔަވަން ދާންޖެހޭ. އެ ވަރަށް ބޮޑު ރަނގަޅު ފުރުސަތެއް އަޅުގަނޑު ލިބުނީ. ޤުރުއާން ދެދިގަނޑު ނަމަވެސް ފަރިތަކުރުމަކީ އެ ވަރަށް ރަނގަޅު ކަމެއް ނޫންތޯ. ދެން މިހާރަކަށް އައިސް ތަރުޖަމާ އެއްޗެހި ފެންނަން ފެށީމަ ދެން އޭގެ އަޅުގަނޑު އިޙްސާސް ވާން ފެށީ މި ޤުރުއާން ކިޔެވުން މި ވަރަށް ރަނގަޅު ކަމެއްކަން. އެހެން ނޫނީ މިހާރު ހަމަ ކުރަކުރާންތަ ކިޔަންޖެހޭނެ. އަޅުގަނޑު ތާކު ކިޔެވި މީހެއް ނޫން، ކިޔަވާނެ މީހެއް ނޫން. އެހެން މީތި މި ކިޔެވުނީ ވަރަށް ރަނގަޅު ދެން. ވަރަށް ރަނގަޅު. އެބައޮތޭ އަދި އެއް ސުވާލު އަޅުގަނޑު ހަނދާނުގަ ނެތި. ސައްތާރާއެކު އަޅުގަނޑަށް ހީވަނީ މި ވޯޓު ގުނުމާ މި ކަންތައްތަކުގަ އަޅުގަނޑަށް ބައިވެރި ކުރި އެކި އިންތިޚާބުތަކުގަ. ހުންނާނެ. މި ސައްތާރު މި އިންތިޚާބުތައް މަޖިލީހަށް ކުރިމަތިލާކަށް އެއްވެސް ދުވަސްވަރެއްގަ އިރާދަކުރެއްވިންތޯ؟ އަޅުގަނޑު މަޖިލީހަށް ކުރިމަތިލީ ޗެލެންޖަކަށް. އެހެންތޯ؟ އެ ވީގޮތަކީ އަޅުގަނޑު މި ވެރިޔަކަށް ނުވި މުރުޒާ. ކޮންމެ ތަނަކަށް އަޅުގަނޑު މުރުޒާ ނަންގަވާނެ ކޮންމެ އިންތިޚާބަކަށް އަޅުގަނޑު މަސައްކަތު ދާންޖެހޭ. ދެން ހެނދުނު ތެދުވެގެން ފަތިހު ތެދުވެގެން ދާންޖެހޭ. ދެން ގެޔަށް އާދެވޭ އެރޭ. ދެން އެ ތާކު އުޅެންޖެހޭ. އެ ގޮތަށް އަންނަން ފެށީމަ ދެން އެއްފަހަރު އިންތިޚާބެއް ކުރިމަތީމަ އަޅުގަނޑު މުރުޒާ ދެންނެވީ މި ފަހަރު ނެގޭނެ. ދެން ވިދާޅުވި ކީއްވެ ނުނެގޭނެ. ތިމަންނަ ބޭރު މީހަކު ނެގޭނެ. އަޅުގަނޑު ގޯލްދާރު. ދެން ކުޑަކޮށް ސިޓީ ވީމަތޮޅު މެމްބަރުކޮށް. އެއީ އެކަމަކު އިންތިޚާބު ކަންތައް ނޫޅެމޭ ކޮށްލި ކަމެއް ދެއްތޯ. ދެން އެ ކުރިމަތިލާ މީހަކު ނުނެގޭނެ ތަ އެކަ. ދެން އަޅުގަނޑަށް ވޯޓު ލިބުނު ކޮންމެސް ވީމަތޮޅު މީހަކު ބުނި އެއް ވޯޓު ލިބިފަ އޮތޭ. ދެން އަޅުގަނޑު އަރިއަށް ނުލިބުނު ސަބަބު. އަޅުގަނޑު ތީ ކަމަކަށް ނޫޅެ. އެއް ވޯޓު ލިބިފަ މީހަކު ބުނީ. އަޅުގަނޑު ތި ވަރަށް މަޖާ ކަމެއް. ސައްތާރު އަޅުގަނޑު އެދެނީ ސައްތާރަށް ދެން ހަމަ ބާއްޖަވެރި ހެޔޮ ދުވަސްތަކަކަށް އިނގޭތޯ، ފުރިހަމަ ސިއްހަތަކަށް. އަދިވެސް އަޅުގަނޑު އެދެނީ ހަމަ ސައްތާރު ކޮންމެސް ފިލްމަކުން ކޮންމެސް ރޯލަކުން ފެނުނު އަމާނާތުގަ ތިބެނު ކަހަލަ ހަމަ ރޯލެއް. ދެން ތިބުނުއްވި ވަރަށް ފަހުން ވެސް ކޮންމެ ސީރީޒް ފިލްމެއްގެ ވެސް ކުޑަ ތަންކޮޅެއް ކުޅެލި ވާހަކަ. އެހެންވީމަ ފިލްމް އުފައްދަވާ ފަރާތްތަކަށް ވެސް ވަރަށް ރަނގަޅު މެސެޖް ދެއްވި. ހަނދާނުން ތަންކޮޅެއް މި ސިލްސިލާގަ މިއަދު އަޅުގަނޑު ބައްދަލުކޮށްލީ އަބްސައްތާރު އިބްރާހިމް މަނިކާއެކުގަ. އަބްސައްތާރު އިބްރާހިމް މަނިކީ ވަރަށް ގިނަ ޚިދުމަތް ގައުމަށް ކޮށްދެއްވާފަ ހުރި ބޭފުޅެއް. އަދި އަޅުގަނޑުމެންގެ މުނިފޫހިފިލުމުގެ ދާއިރާގަވެސް މަސައްކަތް ކުރައްވާފަ ހުރި ބޭފުޅެއް. އިރާދަކުރެއްވިއްޔާ އެހެން ފުރުސަތެއްގަ އެހެން ބޭފުޅަކާއެކު ބައްދަލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.